너 왜 짖어? 응? 4일 만에 보는데 왜 짖어? 뭐 먼저 나와 있고 막 그런 건 아니었지? 응? 너 짖어서 안 만져줄 거야. 응? 아주리? 응? 아주리? 이리 와. 응? 어떻게 살았어? 김봉이 어떻게 살았어? 응? 이리 와봐. 잘 지냈어? 4일 동안? 응? 어젯밤에도 그랬어? 어젯밤에 괜찮았어? 낑낑댔어요. 어젯밤에도? 저희 문 앞에 막 저희 나오라는 듯이 기대가지고 낑낑거렸어요. 어젯밤에도? 아니 잘 땐 괜찮은데 응. 5시 넘어서 일어났어. 새벽에? 새벽에 좀 더 오늘 자. 아침에도 진짜 낑낑거렸잖아. 아침에? 왜 낑낑거렸어? 응? 그냥 자면 되지. 응? 그냥 혼자 자면 되지. 뽀잉 뽀잉. 그래 안 그래? 응? 아빠가 없으면 되는 게 없어. 아빠가 없으면 되는 게 없어? 왜? 아이고 다리 쭉 뻗고 아주 그냥 시원하겠네 그냥. 응? 잘 살았어 그래서? 김봉이? 응? 쉽게 잘 살았어? 응? 아이고. 네, 씻고 올게. 알았지? 일어난다. 봉이. 아쭈리 일어나지 말라고. 아쭈리 나 일어날 건데. 꼬리 또 살랑살랑하네. 응? 일어날 거야. 씻고 올게. 그래도 씻고 올 거야. 알았어. 만져줄게. 아이고 더워. 어저께 뭐 그 뒤로는 토 안 했어? 씻고 올게.